ޢާޝޫރާ ދުވަހަކީ ފިރްޢައުނުގެ އަނިޔާވެރިކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނާ އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުން ސަލާމަތްކުރެއްވި ދުވަސް. އެއީ މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަސް. ޢިބްރަތް ޙާޞިލުކޮށްލައްވާ. ފިރްޢައުނު އޭނާގެ އަނިޔާވެރިކަމުގަ ޙައްދު ފަހަނައަޅާ ދިޔަ. ބަނޫ އިސްރާއީލުގެ ފިރިހެން ދަރިން ވިހާތަނުން ކަތިލަމުން ދިޔަ. ރައްބުވަންތަކަމަށް ދަޢުވާކޮށް، މީސްތަކުން އަޅުވެތިކޮށް، އޭނާޔަށް އަޅުކަން ކުރަން މަޖުބޫރު ކުރި. ބަނޫ އިސްރާއީލް މީހުން ތިބީ މި އަނިޔާވެރިކަމުގެ ކަޅުފޮއި ރޭތަކުން އަލިވިލޭނެ ވަގުތެއްގެ އުއްމީދުގަ. މޫސާގެފާނު ވަޑައިގެން ފިރްޢައުނަށް އިސްލާމްދީނަށް ގޮވާލައްވާ، ބަނޫ އިސްރާއީލުންނަށް އަނިޔާވެރި ނުވުމަށް ނަޞޭޙަތް ދެއްވި. އަދި މޫސާގެފާނާއެކު އެކަލޭގެފާނު ޤައުމު ފޮނުއްވުމަށް އެދިލެއްވި. ނަމަވެސް މޫސާގެފާނު ދެއްވި ނަޞޭޙަތްތަކަކުން އަދި ގެންނެވި މުޢުޖިޒާތްތަކަކުން އެ އަނިޔާވެރި ޖައްބާރުގެ ހިތަށް ކުރި އަސަރެއް ނެތް. އެންމެ ފަހުން މޫސާގެފާނު ނިންމެވީ ފިއްލަވައިގެން ސިއްރިއްޔާތުގަ ޤައުމު ގޮވައިގެން މިޞްރުން ނުކުމެވަޑައިގަތުމަށް. މިޞްރުން ނުކުމެވަޑައިގެންނެވުމުގެ ރޭވެވުން ރާއްވަވާ، އެކަލޭގެފާނު އެ ޤައުމު ގޮވައިގެން ރޭގަނޑު ސިއްރިއްޔާތުގަ ނިކުމެވަޑައިގެން. އަތުލައިގެންފާނެކަމުގެ ބިރު އޮތުމާ އެކުގަވެސް، ފިރްޢައުނުގެ އަނިޔާވެރިކަމުގަ އެތައް ވޭނެއް ތަޙައްމަލު ކުރައްވަމުން ދިޔަ އީމާނުގެ އަހުލުވެރިން އިންތިޒާރު ކުރަމުން ދިޔައީ އަމާން ފަތިހަކަށް މާދަމާގެ އިރު އަރާނެ ކަމަށް. ފަތިސްވެ އިރު އެރުމާއެކު ކުރިމަތިވީ ކުރަމުންދިޔަ ހުރިހާ އުއްމީދެއް ވިއްސި ވިހާލިވެގެން ދާފަދަ ހިތާމަވެރި ޙާލަތެއް. ކުރިމަތިން ފެންނަން އޮތީ ބޮޑު ބިޔަ ކަނޑެއް. އެ ކަނޑު ހުރަސް ކުރާނެ އެއްވެސް ވަސީލަތެއް ނެތް. ފަސް އެނބުރި ބަލާލިއިރު، އެހެރެގެން ފެންނަނީ ފިރްޢައުނުގެ ލަޝްކަރު ހަލުއިކަމާއެކު އަންނަމުންދާ މަންޒަރު. މާޔޫސްކަމުން ފުރިގެންވާ ޙާލު މޫސާގެފާނުގެ ޤައުމުގެ މީހުން ބުނަން ފެށި. ހަމަ ކަށަވަރުން ވެސް އެބައިމީހުން އަހަރެމެން އަތުލައިގަންނާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ހެޔޮގޮތުގަ އިތުބާރު ކުރައްވާ ޙާލު ސާބިތުކަމާއެކު މޫސާގެފާނު ވިދާޅުވި، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. ތިމަން ކަލޭގެފާނާއެކު ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބު ވޮޑިގެންވޭ. އެކަލާނގެ ތިމަން ކަލޭގެފާނަށް މަގެއް ދައްކަވާނެ. އެހިނދު މޫސާގެފާނުގެ އަސާކޮޅުން ކަނޑުގަ ޖެއްސެވުމަށް ﷲ ތަޢާލާ މޫސާގެފާނަށް އަމުރު ކުރެއްވި. އެއާއެކު ދުނިޔަވީ މީޒާން ބަދަލުވެގެން ދިޔަ. ދާދި ދެންމެއަކު ހިނގަ ހިނގާ ހުރި އެއޮއްބޮޑު ކަނޑު 12 ބަޔަށް އިރައިގެން ގޮސް ހަރުވެ ފަރުބަދަތަކެއް ފަދައިން ބަދަލުވި. ބަނޫ އިސްރާއީލުގެ ކޮންމެ ޤަބީލާޔަކަށް ދަތުރުކުރާނެ ވާދީއެއް ފަދައިން މަގުތައް ހެދިގެން ދިޔަ. ހަތަރު އުދަރެސް ފެނުޖެހި، އުއްމީދުގެ ހުޅުކޮޅު ކަނިވެފާ ތިބި މީހުންގެ އުއްމީދުގެ ހުޅުކޮޅު އަލުން އަލިވެ ބަބުޅަން ފެށި. އަނިޔާވެރިކަމުގެ ދިގު ތާރީޚުގަ ވީ ކެތްތެރިކަމުގެ ފޮނިކަން އިޙްސާސްވާން ފެށި. ﷲ ތަޢާލާގެ މަދަދު އަތުވެއްޖެކަން ކަށަވަރުވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލު ބޭކަލުންނަށް ނަޞްރު ދެއްވާނެ ކަމުގެ ވަޢުދު ތެދުކުރައްވައިފިކަން ޔަޤީންވެއްޖެ. ކޮންމެއަކަސް، މޫސާގެފާނާ އީމާނުގެ އަހުލުވެރިން އަމާންކަމާ ރައްކާތެރިކަމާއެކު ކަނޑު ހުރަސްކުރަމުން ދިޔަ. މޫސާގެފާނުގެ ޤައުމު އަތުލައިގަތުމަށް ފިރްޢައުނާ އޭނާގެ ލަޝްކަރު ފަހަތުން ގޮސް ކަނޑަށް އެރުނު. އެވަގުތު ﷲ ތަޢާލާގެ ނިޔާފުޅަށް ކަނޑު އިހު ހުރިގޮތަށް ބަދަލުކުރައްވާ، ފިރްޢައުނާ އޭނާގެ ލަޝްކަރު ޣަރަޤު ކުރެއްވި. ފަހުން އަންނާނެ ބަޔަކަށް ޢިބްރަތެއްގެ ގޮތުގަ ފިރްޢައުނުގެ ހަށިގަނޑު ސަލާމަތް ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދުވަސްތަކުގެ ތެރެއިން ޢިބްރަތުން ފުރިގެންވާ ޒިކުރާއެއްކަމުގަ މި މަތިވެރި ޒިކުރާ ލެއްވި. ޢާޝޫރާ ދުވަސް ކިޔާދެނީ އަނިޔާވެރިކަން ކިތަންމެ ބޮޑުވެފާ ދިގުލައިގެން ދިޔަސް، ހަލާކުވެ ނެތިގެން ދާނެކަން. އަދި މުއުމިނުންނަކީ ﷲ ތަޢާލާގެ ރަޙްމަތަށް ކުރާ އުއްމީދު ކަނޑާލާ ބައެއް ނޫންކަން. ވަކީލު ކުރަންވީ ހަމައެކަނި ﷲ ތަޢާލާޔަށްކަން. ޢާޝޫރާ ދުވަހުގެ ރޯދަ ހިފުން ޝަރުޢު ކުރައްވާފާ ވަނީ މޫސާގެފާނާ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ދެއްވި މި މަތިވެރި ނިޢުމަތަށް މި އުއްމަތުގެ މީހުން ޝުކުރު އަދާކޮށް، މި ޒިކުރާ އާކުރުމުގެ ގޮތުން. ޢާޝޫރާ ދުވަހުގެ ރޯދައިގެ ސަވާބަކީ ފާއިތުވި އަހަރުގެ ކުދި ފާފަތައް ފުއްސެވުން. މި ދުވަހަކީ ޔަހޫދީން ވެސް ރޯދަ ހިފާ ދުވަހެއް ކަމުގަ ވުމުން، އެބައިމީހުންނާ ތަފާތުވުމުގެ ގޮތުން 10 ވަނަ ދުވަހާއެކު އެއްދުވަސް ކުރިން ނުވަތަ އެއްދުވަސް ފަހުން އިތުރު ދުވަހެއްގާ ރޯދަ ހިފުމަށް ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. ރޯދަ ހިފުމުގެ އިތުރުން ޢާޝޫރާ ދުވަހުގާ އިތުރު ކަމެއް ކުރުމަށް އައިސްފައެއް ނުވޭ. މި ދުވަހާ ދިމާކޮށް ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަލުން ޙުސައިންގެފާނު އަނިޔާވެރި ގޮތުގާ ޝަހީދު ކޮށްލެވުނު ހިތާމަވެރި ޙާދިސާޔާ ގުޅުވައިގެން، ޝީޢީ މަޒުހަބުގެ މީހުން ހިންގާ ޚުރާފީ ކަންކަމުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން ވާނެ. އަދި ޢާޝޫރާ ދުވަހުގާ ކިޔުމަށް ވަކި ޚާއްޞަ ދުޢާއެއް ނުވަތަ ކުރުމަށް ވަކި ޚާއްޞަ ނަމާދެއް އައިސްފައެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިންގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރާ މަދަދާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. އާމީން.